بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، ونبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ވާދަވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު ސްކޫލަށް ފޮނުއްވާ އުނގަންނައިދޭން މަސައްކަތްކޮށްދެއްވީ އަޅުގަނޑުގެ މައިންބަފައިން. އަޅުގަނޑަށް ރަނގަޅާ ނުބައި ދަސްކޮށްދެއްވީ އަޅުގަނޑުގެ މައިންބަފައިން. މިއަދު އަޅުގަނޑު މި ޕޯޑިއަމްމަތީ ހުއްޓި މިހުރި ވާހަކަ ދައްކާ މަށް ދިވެހި ބަސް ވެސް ދަސްކޮށްދެއްވީ އަޅުގަނޑުގެ މައިންބަފައިން. އާދެ، އެގޮތުން އަޅުގަނޑު މިއަދު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ ސުރުޚީއަކީ މައިންބަފައިންނަށް އިޙްތިރާމްކުރުމުގެ މުހިއްމުކަން. އާދެ، މައިންބަފައިންނަށް އިޙްތިރާމްކުރުން މުހިއްމުވެގެންދަނީ، އެއީ އިސްލާމް ދީނުގަ އެކަމަށް ބާރުއަޅުއްވާތީ. ދަންނަވަންތޯ، އިސްލާމް ދީނުގަ މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުމަށް ޚާއްޞަ ޤަދަރަކާ ޚާއްޞަ ޢިއްޒަތެއް ދެވިފައިވޭ. މިކަން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނާ ކީރިތި ރަސޫލާގެ ސުންނަތްތަކުން ވަރަށްވެސް ފުރިހަމައަށް ހާމަވެގެންދޭ. އެގޮތުން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ އާޔަތެއްގެ މާނާގަ ވަނީ، އަދި އިންސާނާ އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ތިމަން އިލާހު ވަޞިއްޔަތް ކުރެއްވީމޭ. އާދެ، ހަމައެކަނި މި އާޔަތުގެ މާނައިން ވެސް އަޅުގަނޑުމެންނަށް މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުމުގެ މުހިއްމުކަން އިސްލާމް ދީނުގަ ބާރުއަޅުއްވާފައިވަރު އަޅުގަނޑުމެންނަށް ހާމަވެގެންދޭ. އެގޮތުން އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުން މުހިއްމުވެގެންދަނީ، އެއީ އިސްލާމް ދީން އެކަމަށް ބާރުއަޅުއްވާތީ. އާދެ، ކަށްވަޅުގެ ޢަޒާބުން މިންޖުވުމަށްޓަކާ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަން ޖެހޭ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން ކީރިތި ޤުރުއާނާ ކީރިތި ރަސޫލާގެ ސުންނަތްތަކުން އަޅުގަނޑުމެންނަށް އެކަން ހާމަވެގެންދޭ. މި މާތް ސިފަ އަޅުގަނޑުމެންނަށް ފާޅުވެގެންދޭ. އެގޮތުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އެނގޭ ގޮތުގަ ސުވަރުގެ ވަންނަން ބޭނުންވާ މީހާ އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާށޭ. އާދެ، މި ސުންނަތުން ވެސް އަޅުގަނޑުމެންނަށް މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުމުގެ މުހިއްމުކަން އެބަ ހާމަވެގެންދޭ ނޫންތޯ؟ އާދެ، ސުވަރުގޭގެ މަތިވެރި ދޮރާށިކޮޅު ސުވަރުގެ ވަންނަން ބޭނުންވާ މީހާ އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާށޭ މި ބުނަނީ. ހެޔޮކޮށް ހިތާށޭ ރަސޫލާގެ ސުންނަތުން މި ހާމަވެގެންދަނީ، އެއީ މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުމުގެ މުހިއްމުކަން ހާމަކޮށްދިނުމަށްޓަކާ. އާދެ، އެގޮތުން ކަށްވަޅުގެ ޢަޒާބުން މިންޖުވުމަށްޓަކާ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް އެބަ އިޙްތިރާމް ކުރަން ޖެހޭ. އާދެ، މައިންބަފައިން އަޅުގަނޑުމެންނަށްޓަކާ އެވީ އަގުބޮޑު ޤުރުބާނީގެ އަގު ވަޒަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުން މުހިއްމުވެގެންދޭ. އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަން ޖެހޭ. އާދެ، ދުނިޔެވީ އުފާތަކާ ރޭގަނޑުގެ އަރާމު ނިދިން މަޙްރޫމްވެ، މުޅި ޙަޔާތުގެ ބޮޑު ބައެއް ހޭދަކޮށްލީ އަޅުގަނޑުމެންނަށްޓަކައެއް ނޫންތޯ؟ އަޅުގަނޑުމެންނަށްޓަކާ ޤުރުބާންވުމަށް. އާދެ، މައިންބަފައިން އަޅުގަނޑުމެންނަށްޓަކާ އެވީ ޤުރުބާނީއަކީ އަޅުގަނޑުމެންނަށް ދުވަހު ކޮޅުން ވެސް އަދާ ނުކުރެވޭނެ ބޮޑު ޤުރުބާނީއެއް. އެގޮތުން އަޅުގަނޑުމެން މައިންބަފައިން އެވީ ޤުރުބާނީގެ އަގު ވަޒަން ކުރުމަށްޓަކާ މައިންބަފައިންނަށް އަޅާލުމާ ލޯތްބާ ކުލުނު އަޅުގަނޑުމެން ދޭންޖެހޭ ނޫންތޯ؟ އެހެންވީމާ އަޅުގަނޑު ދަންނަވާނީ، މައިންބަފައިން ވެފައިވާ ޤުރުބާނީގެ އަގު ވަޒަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަން ޖެހޭ. މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުން މުހިއްމުވެގެންދޭ. އާދެ، މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުން މުހިއްމުވެގެންދަނީ، އެއީ އިސްލާމް ދީން އެކަމަށް ބާރުއަޅުއްވާތީ. ކަށްވަޅުގެ ޢަޒާބުން މިންޖުވުމަށާ މައިންބަފައިން ވެފައިވާ ޤުރުބާނީގެ އަގު ވަޒަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މައިންބަފައިންނަށް އެބަ އިޙްތިރާމް ކުރަން ޖެހޭ. މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުން އެބަ މުހިއްމުވެގެންދޭ. އާދެ، އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، އެންމެ ހިތްހެވީ މަގޭ މަންމަ އާއި ބައްޕައޭ، އެންމެ ގާތުގާ ވަނީ މަންމަ އާއި ބައްޕައޭ. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.